はい、おっと、안녕하세요. 뭐 틀어져 있었네? 하이, 안녕하십니까? 갑자기 왔어요, 그냥. 반갑습니다. 아, 씻으러 가야 된다고요? 씻으러 가면 되지. 씻으러 가면 되죠. 잠시만요. 이거였나? 이게 지금 화면 모니터가 조명 역할을 하고 있는데, 제가 지금 화면을 좀 꺼가지고, 이렇게 키면 다시 이렇게 밝아지고, 좀 뭔가 오른쪽에만 하고 싶다, 조명을 좀 이렇게 왼쪽을 좀 당기면. 아무튼 여러분 잘 지내셨나요? 제가 이걸 하고 싶은 이유는, 여기 마이크가 있어요. 반갑습니다. 약간 공연장 느낌 아닌가요, 이거 지금? 그죠? 아, 노래방인가? 리버브를 좀더 줘볼까? 딜레이를 좀. 얘기할 거는 딱히 없었는데, 그냥 의소통을 좀 많이 못한 것 같아서 이렇게 갑작스럽게 찾아왔어요. 오늘은 어떤 주제를 가지고 한번 얘기를 해볼까요, 우리? 일단 지금 여기는 사무실이고, 뭐 할까? 뭐 하지? 아, 맞아. 요즘 제가 굉장히 꽂힌 노래가 있어요. 굉장히 꽂힌 노래가 있는데, 그거를, 맞아, 아미들한테 한번 들려주면 좋겠다 생각해서 연습을 좀 했었죠. 어딨더라, 그. 아니, 뭐야. 여기에 smile again 이 노래 이 노래가 진짜 좋았어요.
past is holding me up. I keep the memories with me. Replay what was. Smile Again 이라는 곡입니다. I was happy for a while, yeah. It's sometimes love will leave you even when it's right. But I was happy for a while, and I don't know how I'll smile again. Where is the time going again? I lost a home, I lost a friend. Love's an ocean where you sink or swim. I gave you my best, wasn't enough. Maybe the past is holding me up. I keep the memories with me. Replay what was. So long, baby. Did you know you saved me? Silver light faded, but you know I keep waiting. Cause when I think of us, I always seem to smile. Cause I was happy for a while. I was happy for a while, yeah. And sometimes love will leave you even when it's right. But I was happy for a while. And I don't know how I'll smile again. Oh, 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 oh. 이제는 잘 모르겠네요. I'm getting used to all of the tears, and I'm getting used to forever without you here. And I don't know how I'll smile again. As if I'm good, I gotta pretend. I'm holding on to three words I should've said. So long, baby. Did you know you saved me? Silver light faded, but you know I keep waiting. Cause when I think of us, I always seem to smile. Cause I was happy for a while. I was happy for a while, yeah. And sometimes love will leave you even when it's right. But I was happy for a while, and I don't know how I'll smile again. Oh, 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 cause I was happy for a while, and I don't know how I smile again. Yeah. I'm not alone, it's just me and the ghost. In this crippling depression, I thought I learned my lesson, but I threw out my phone, and I burned. Nah. 그렇습니다. 자,
역시 V앱을 하면은 저는 할 게 노래 준비하는 것밖에 없을 것 같아요. 여러분들도 노래 부르는 걸 좋아해 주시고 또 저도 좋아하니까 좋은 것 같네요. 하... 또 뭐 할까? 아니 유튜브 검색 진짜 웃긴 거 봤는데 아, 또 뭐하지? 또 뭐 그러지? 아 요즘 재밌는 거 없나? 아 요즘 뭐해요? 요즘 여러분들? 디즈데이가 그건가? 요즘이잖아, 그지? 맞네, these days. 뭐예요? 아, 제가 아는 노래가 많이 없어서 죄송해요. 피치스 나왔다. 아까 뭐 피치스 저자 오야시 대대시 예대시 스마일 이 맞아요. 산타 시는 분들의 피치스가 명곡이에요. 빰빰빰빰빰빰 뭐하지? 인스트루멘탈 아니 너무 템포가 빨라 내가 부르기 I got my bitches out in Georgia. Oh yeah, shit. I get my weed from California. I took my chick up to the northern. I get my lover from the south. Yeah, that's it. And I say, oh, the way I really win. And this texture of your skin. I never let you go. Oh, and I say, oh. Yeah.
get my weed from California. I took my chick up to the north, yeah. I get my light right from the source, yeah. You ain't sure yet, but I'm for you. All I can want, all I can wish for, nice and long that we miss more. What? Living here, there's no time, I wanna make more time. I give you my whole life.차라리 그 뭐지? 뜨또씨 노래 중에 그 아 hold 아 근데 저 목이 안 풀려가지고 저 물 좀 가져와야 돼. Painting star, painting star. 물 좀 가져와도 돼요? 'Can I bring some water? Yeah. 아하. 물 좀 가져올게요. 아. 따라따따따라라 What's up? 아 이 노래도 아 나 요즘 진짜 이 노래 너무 좋아요. 미쳤어요. 진짜 미친 것 같아요. 너무 Nobody has as good as you. I need you to stay. Need you.
if you can't be rising. I do the same thing. I told you that I never would. I told you I changed. Even when I knew I never could, so then I came. Find nobody else as good as you. I need you to stay. Need you to stay. Yeah. 아 노래 너무 좋아요 진짜. 스테이. 스테이라는 곡이에요. 저도 스테이라는 곡 있긴 한데. 아. 겟뉴스. 리프 더 도어 오픈. I'm lift the door open. Leave the door open. 아, 이 노래 진짜 너무 좋죠. 제가 감히 따라 부를 수 있는 수준의 노래가 아니긴 한데 저는 약간 리드미컬한 거는 그래도 조금 잘 하는 것 같은데 이렇게 뭔가 진짜 정석 R&B라고 해야 되나 이런 건 진짜 너무 어려운. 그래도 여러분들이 원하시니까. 아 근데 아는 노래가 없어서 Say babe, what you doing? Where you at? Oh, you got plans? Don't see that. I'm sipping wine in the room. I look too good to be alone. My house clean, my pool warm. Just shake like a newborn. We should be dancing, romancing in the east wind and the west wind. But this magic has happened. Playing no games, every word that I say is coming straight from the heart. So if you're trying to
소리가 대박인데. 이 라이브가 대박이야 진짜. 다미다주커멘도 You so sweet, so sweet, so tight, so tight. I won't bite, won't bite your life if you smoke. 이 노래도 좀 꽂혔어가지고 홀돈이라고 다들 아시겠죠? 이제 그만 부르고 이제 소통을 해볼까요? 선 노래 후 소통. 아. 아, 눈썹, 이거 제가 그때, 맞아요, 이거 뚫었어요, 제가. 뚫었어요. 이게 계속 붙이기가 너무 귀찮아서, 뚫어버렸습니다, 네. 아이고, 아이고, 아이고. Can you do hard finger? 자. If you're... 아우 이게 와.
아니 너무 빨라서 읽을 수가 없다. 아 보고 싶어. 나도 보고 싶죠. 뭐라고? 나랑 똑같이 머리 잘랐는데 나랑 안 닮았대. 아이고야. 아 그래. 제가 이 노래도 좋아하거든요. 이거는 이제 라딥 씨의 노래인데. 아 그렇게 라딥 씨 그렇게라는 곡이 있거든요. 근데 그렇게 좋아요. 죄송합니다. 이 곡이 그렇게라는 곡인데 그렇게 좋다니까요. 맛있어도 커피는 안 돼. 글쎄 대저한데 한숨도 못 자면 어떻게 우린 잠이 더 중요해. 잠보다 네가 더 중요해. 그보다 더 중요한 건 서로의 행복이라고. 그렇게 행복하게 살아. 언제나처럼 그렇게 어느 한순간도 아쉬움 없이 그렇게 아미 여기저기 같이 가고 싶은 곳이 많았지. 제주도 울릉도 그리고 독도 하와이까지도 한양처럼 묶어진 끝도 없이 펼쳐진 산으로 바다로 가자고 두 만남은 약속했어. 근데 그거 알아 지나고 보니까 그렇게 약속하면 나는 여기 진짜 행복이었어. 그렇게 행복하게 살아. 언제나처럼 그렇게 어느 한순간도 아쉬움 없이 그렇게 바람처럼 바다처럼 우리가 늘 바래왔던 모습 그대로. 그렇게 행복하게 살아. 언제나처럼 그렇게 어느 한순간도 후회도 아쉬움도 없게. 그렇게 끝없이 살아. 늘 그래도 그렇게 그대로. 죄송합니다. 끝이 잘 모르네요 이거. 그렇게 노래 좋지 않아요? 좋지 않아요 노래? 아 멋있어. 예. Yeah.
그렇게 그렇게 또 뭐 있지? 그냥 노래나 부르다 갈게요. 요즘 여러분들도 막 좀 밖에도 못 나가고 하니까 그냥 이제 나도 그냥 노래 부르고 여러분들도 노래 들으시면서 또 내가 좋아하는 노래가 뭐 있더라? 아 이게 딱 그런 기름이 있었으면 좋겠다. 딱 내가 이 댓글을 누르면 그 사람과 통화가 연결이 되는 거야. 그러면 이제 목소리를 들을 수 있는 거지. 그리고 다시 이제 딱 짧게 한 10초 정도 이렇게 되는 거지. 그러면 이제 진짜로 기가 막힌 소통할 수 있는데 그런 개발할 수 있는 사람이 있나? 그래서 항상 이제 대기를 하고 있어야 되는 거야. 언제 내가 누를지 몰라. 너무 그때 아이디어. 씻고 제가 머리를 안 말려가지고 머리가 지금 떡이 졌는데 아 다시 저 머리 기르려고 지금 생각하고 있어요. 좀 잘 길러보려고 좀 이쁘게. 일단 첫 번째 그 제가 삼각김밥 시절 때는 제가 고집이 세가지고 그냥 죽어라 안 자른다고 해서 이제 이렇게 모양이 삼각김밥이 된 거고, 두 번째는 제가 이제 옆머리를 싹 밀면서 이 뒤쪽까지 밀어가지고 약간 엄청 뭔가 약간 이거 과자 중에 그 해물맛 나는 과자 있거든요. 이게 이렇게 생겼는데 약간 그 뒤에서 봤을 때 그런 느낌이 나가지고 실패하고 결국 이렇게 또 잘랐는데 다시 한번 그래 맞아 자갈치라는 과자예요. 그래서 이번에는 진짜 조금 길러지는 시간이 느리더라도 좀 이쁘게 잘 다듬으면서 한번 길러볼까 합니다. 네. 오케이? 아 근데 머리가 예전만치 안 자라는 것 같아요. 노래방 치면 뭐 나오지 않을까? 아, 요즘 진짜 안녕이라는 말을 해. 지금 저희 우리 집 몇 분 했죠? 지금 딱 40분 했네. 지금 몇 시야? 몇 시야? 몇 시인지 안 나오네. 딱 한 50분까지만 할게요. 간지를 만나게. 50분까지. 아 뭐 여러분 좀 뭐 노래 없나요? 저기 아 내가 진짜 노래를 잘 안 듣나? 왜 아는 노래가 없지? 많이 듣는데 그걸 기억을 못해. 노래 제목이랑 그런 거 있잖아요. 그냥 노래 그냥 랜덤으로 틀어놓는데 많이 듣긴 해. 근데 그게 누구 노래인지 누구 뭐 어떤 제목인지 모르는 거. 아 맞아 노래방
없다. 엠마 월스 너무 많이 불러주세요. 'Nothing Like Us', 'Nothing Like Us'는 이거 내가 커버했었는데. 걸려라. 뭔가 내가 아는 노래가 나왔으면 좋겠구만. 너무 빨라가지고 진짜. 아, 제가 시력이 좀 안 좋아져가지고. 자. 바디 바디 야. 기억하시네. 바디 바디 야. 마리아 불러. 마리아 마리아 아베 마리아 이거요? 저 흰 구름 끝까지 날아. 아, 차라리 자 그래, 좋다. 기분이다. 방구석 콘서트 간다. 너는 내 삶에 다시 뜬 햇빛, 어린 시절 내 꿈들의 재림. 모르겠어 이 감정이 뭔지, 혹시 여기도 꿈속인 건지. 꿈은 사막에 아무 뭐더라 이거? 난 깊은 곳에 아프리오리. 와, 다 까먹었다. 숨이 막힐 듯이 행복해져. 주변이 점점 더 투명해져. 저기 멀리서 바다가 들려. 꿈을 건너서 숲을 넘어라. 노래 중에 듣고 싶은 거. BTS 노래 중에 듣고 싶은 거. 자, BTS 노래 중에 듣고 싶은 거.
오케이. 어? 뭐라고? 와씨, 너무 다양한 노래들이 많이 나오는데? 와, 이거 약간 뭐 해야 되지? 너무 다양한 곡이 나와서 뭘 불러야 될지 모르겠네. 오케이. 자. 어서 와. 방탄은 처음이지? 1시간 채우자. 1시간만 채우자. 1시간. 자, 1시간 채우자. 1시간. 자, 뭐 할까요? 또 다른 거. 어이구. 나 너무 오래 하나? 또 뭐 할까? 뭐 할까? 오케이, 아이돌. 아이돌 방탄. 아, 이게 마이크가 이게 무선 마이크가 아닌 게 아쉽네.
Let's go! 뱁새? 오케이 뱁새. 나 뱁새 뭐 있냐? 뱁새 잠시만. 뱁새 내 파트를 잘 파트가 잘 기억 안 나는데 이거 보고 해야 되겠다. 쉐어. Yeah. 오케이. Yeah. Yeah. 에이.
시차? 아 시차를 목이 좀 잘 24 I left it in a movie all the time 해 뜨는 곳으로 달라서 everything alright 아니야 시차는 뭔가 조금 다운돼 아 힘들어 땀 나는 거 보여요? 나 이렇게 열정적이다 딱 말 마지막 한 곡 Last one song Come on 고고? 오케이 그러면 이제 아 그 노래 기억이 안 나네 오케이 민지 가자 여러분 준비했어요? 마지막 곡입니다 The sky, yeah, yeah, yeah. Oh, oh, oh. Chip, clap. Put your hands up to the sky. Sky, yeah. Yeah. If you're feeling the vibe, if you're ready to fly. Yo, Jay, let's do it. 어리석은 날이었기에 큰 걱정이 없었기에. 이 나이가 되었던 시간 날아보게 해줄 거라 너는 자연스러운 목소리와 함께 하지 말라는 길을 가고 하지 말라는 일을 하고 원해서 안 될 걸 원하고 또 상처받고 You can call me stupid 그럼 난 그냥 시켜고 묻지 난 내가 하기 싫은 일로 설명하기 싫어 난 날 믿어 난 날 믿어 내 그냥 넌 날개가 더 좋아 위험해 girl 난 널 믿어 지금 눈 내야 가입도 좀 그치 The sky, get on my path. 저지 마라. Be angry. Take me to the sky. Yeah, yeah. 오늘은 날아갈 수 있다면, 안돼
난 신경 쓰지 않을래. 너도 그럼 어때. 이미 수상이 던져지지 오래 꿈을 내다 휩쓸려가겠지 오베 구 상상의 룩 So what what We are we are we are Young and wild and free 답도 없는 고민 고민 그 속에 빠져있지 마 Yeah 연계선 위에서 위태롭다 해도 웃고 떠들며 바람을 가르쳐 때론 바보같이 멍청이 달리기 실수와 눈물 속에 We just got so wet 멈춰서 고민하지 마 다 쓸데없어 Let go 아직은 답이 없지만 You can stay the way So wet So what? I wanna die right now. I wanna fight right now. 걱정 싫어. 길어. I wanna win right now. Yeah. 나 by itself. 사람 신세. So what? We are young and wild and free. 수고하셨습니다. 수고. 아우 더워. 씨. see you next time. 아 이런 콘서트에 가서 딱 해야 되는데 그죠? 아 좋네 약간 방구석 콘서트 이거 내가 큐시트 짜와야 되겠는데 이거? 재밌네 아, 재밌는데 너무 준비가 안 된 상태에서 해가지고 엉망진창이네
가볼게요. 안녕. 바이바이. 아, 덥다도. See you next live. 안녕. 굿 모닝, 굿 애프터눈, 굿 이브닝, 굿 나잇. Stay safe. Bye bye. 안녕. 잘 자요. 아니, 잘 자요지. 잘 자요. 아.